안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 코골이 수면무호흡증이 있을 때 정말 사망할 수 있느냐, 이런 이제 질문을 하시는 분들이 있는데요. 답은 실제 그럴 수 있다입니다. 이 코골이 수면무호흡증은, 특히 수면무호흡증은 수면 중에 숨이 막히는 거예요. 산소 농도가 떨어지고 혈압이 올라갑니다. 심장에 무리가 갑니다. 심장이 멈추는 심장마비가 생길 수 있고, 그럼 주무시다가 이제 돌아가시는 일이 생기죠. 그런데 우리가 그런 일이 있다고 해서 이 수면무호흡이 직접적인 사인이다 라고 발표되는 경우가 거의 없습니다. 왜냐? 아침에 어떤 분이 이제 주무시다가 사망한 것을 봤을 때 몇 시간이 지나고 난 후에는 사망 원인을 알 수가 없습니다. 그래서 기본적으로 심장마비로 사망했다라고 결론이 나는 거죠. 근데 왜 자는 동안에 심장마비가 생길까요? 아시겠지만 심장마비라고 하는 거는 심장에 갑자기 어떤 부하가 걸릴 때죠. 갑자기 큰 힘을 발휘한다든지 정신적인 스트레스를 받는다든지 이럴 경우에 이제 심장에 부하가 걸리면서 심장마비가 생길 수 있는데, 잠을 잘 때는 기본적으로 우리 몸의 상태가 쉬는 상태입니다. 부하가 떨어지는 거죠. 편안해지는 상태고, 그런 상태로 잠을 자다가 심장에 과부하가 걸려서 사망했다, 이런 시나리오를 믿을 수가 있겠습니까? 실제로 잠을 자는 중에 우리 심장에 부하가 걸릴 수 있는 거의 유일한 질환이 코골이 수면무호흡증입니다. 그래서 주무시다가 사망했다라고 할 때는 그분이 수면무호흡증으로 인해서 사망했을 가능성이 높습니다. 다른 말로 하면 우리 수면 중 돌연사를 막기 위해서는 코골이 수면무호흡증이 있는지 확인하고 검사를 하고 거기에 맞는 치료를 하는 것이 필요합니다. 이상입니다.